สบายดีจ้าพี่น้อง แป๊บเดียวน้ำก็เริ่มบกแล้ว เพราะว่าเฮามีปั๊มใหญ่เด้ และเวลาถ่ายน้ำก็บ่ยากดอกพี่น้อง คลองสายไกล เพราะว่าอีหยังเฮาก็แบบเตรียมมือรับมือไว้เบิดเลยเด้ พร้อมแล้ว เพราะพ่อลาวแล้วเฮ็ดหยังพ่อลาวสิเตรียมรับมือไว้เบิดแล้ว เห็นบ่ อย่างเตรียมระบบน้ำก็เตรียมไว้เบิดแล้วจ้า บัดนี้ฝนตกมาก็น้ำออกข้างเบิด เฮาก็เลยถ่ายน้ำ ต่อไปก็สิบ่ขุ่น สิเป็นน้ำใส ว่ามีระบบน้ำโซลาร์เซลล์ มันสิลงพี้ ลงพี้เด้นี่ บัวข่อยงามเลย ใส่ระบบน้ำไว้เบิดแล้วพี่น้อง บัดนี้น้ำโซลาร์เซลล์น่ะสิลงพี้แล้วบัดนี้ เปิดมาแล้วก็สิลงนี่ นี่เห็นบ่ เห็นหัวก๊อกน้ำบ่ ลงพี้ ลงพี้แล้ว บัวข่อยกำลังงาม ลงพี้แล้วบัดนี้เลย มันสิไหลหัวน้ำสิออกพี้ บัดนี้ท้ายน้ำสิออกพุ้นเด้ ออกอยู่ก้นเลข 9 พุ้นพี่น้อง เห็นบ่ นะ อันนี้นะรอเฮ็ดสะพานข้าม นี่ วางระบบน้ำไปเบิดแล้วจ้ะพี่น้องจ้ะ บัดนี้ปลอดภัย คลองระบายน้ำก็เป็นคลองใหญ่เลยบัดนี้ นี่ อันนี้ทางน้ำออก ออกไปแล้วก็สิมาออกนี่ อันนี้ทางน้ำออก นางเฮ็ดแบบอย่างดีไว้แล้วเบิดแล้ว บ่มีบ่อนรั่ว บ่มีบ่อนหยัง บ่มีบ่อนซึม บ่มีบ่อนรั่ว เอาใส่ยางคักแน่ หมุนเกลียวอย่างแน่นเลย กันรั่วเด้ กันรั่วซึม บ่ให้มันรั่วซึมหั้นนะ อีกสักพักก็สิแห้งแหละพี่น้อง บัดมันแห้งนี่กะสิเอาปลาไปให้พี่น้องเบิ่ง ว่ามันเป็นปลาสีเหลืองๆ ที่ทอง มันเป็นปลาทับทิม หรือว่า หากเริ่มสิออกเป็นสีคือปลาทับทิมแล้ว เขาปล่อยแรกๆ ก็คือบ่แม่นปลาทับทิมนี่แหละ นี่วิธีการถ่ายน้ำพี่น้อง ของสิ อำมาลากำลังลงมือเฮ็ดกับข้าวจ้า กำลังลงมือเฮ็ดกับข้าว อันนี้ทางระบายน้ำนางก็เฮ็ดเป็นทางใหญ่แล้วบัดนี้ คือบ่อยากให้น้ำมันขัง ให้น้ำมาแล้วก็ให้น้ำระบายไปเลย กันไว้เบิดแล้ว ไปดูอำมาลาทำอะไรให้กิน ต้มยำ นางกำลังสิต้มยำ ต้มยำ วันนี้ได้เมนูต้มยำนะจ๊ะ ต้มยำปลาใส่เห็ดเผาะหนัง อันนี้ของแซ่บ อำมาลาได้กินของแซ่บจ้ะนี่ โลละ 1,500 พอดีนี่ แมงกอกทอด วันนี้จะทอดกรอบ นางลงมือเองนะจ๊ะ นางสิต้มยำน้ำข้น ต้มยำปลา นี่พี่น้อง เนื้อปลายั่วๆ เลยจ้ะ แต่แนวแซ่บนะมื้อนี้นะ กินสองเสี่ยว วันนี้ 17 18 มื้ออื่นก็เริ่มแล้วเนาะงานเนาะ งานหยัง งานบุญบั้งไฟนี่ อ๋อ มื้อซืนบุญบั้งไฟ บ่ไปบ่ บ่ปวด บ่อยากไปดอก บ่ไปดอก มันมื้อสุดท้ายเด้องาน นี่ สุดท้ายเด้อ ข่าเนี่ยมาใหม่ๆ ข่าอ่อนพี่น้อง คนมีค่าจ้า ข้อดีของคนมักปลูกนี่คือพี่น้อง มันแบบว่าของแต่ละอย่างเฮาเก็บมาสดๆ ใหม่ๆ เฮาบ่ได้ซื้อ บ่ได้ค้างตู้ บ่ได้เหี่ยวนะเฮ้ย เวลาเฮ็ดกินออกมาก็แซ่บได๋ ของแต่ละอย่างเป็นของสดใหม่นะ อันนี้เก็บมาจากสวนทั้งนั้นเลยจ้า บ่ได้ซื้อจ้า สดๆ หุงแล้ว เอามันไปเฮ็ดเผ็ดละลายเลย เฮาสิต้มยำปลาใส่เห็ดเผาะหนังจ้า เห็ดเผาะที่พากันล้างมื้อนั้นแหละ เอามาล้างก็ล้างจนเดิกจนดื่น เตรียมเครื่อง เตรียมเครื่อง ต้มยำปลาหนัง ต้มยำปลา ใส่เห็ดเผาะหนัง เป็นปลาที่นางหมักแม่น นี่จากกับบรรยากาศบ้านสวนสีเขียวๆ พี่น้อง น้ำกำลังแห้งมึงนี่ คลองสายไกลเนี่ยไปเขียว โอ้ย มันบักหลายๆ หนึ่ง เพราะว่าซื้อไว้เฮ็ดไว้กินอยู่แล้ว เอาบ่มีแนวใส่ เอากลับมาปรุงใส่กัน อย่างที่มันเป็นตากินเป็นตาแซ่บ ก็ว่าแซ่บใส่กันนี่จ้ะ นี่ใส่เครื่องลงไปแล้วพี่น้อง เอาจองเขาออกมา กระตาเครื่องปรุงสำหรับ เฮือนกูแล้ว กูบ่เฮ็ดเฮือน กูเฮ็ดเฮือน กูเฮ็ดครัวโลกแบบนี้แหละ แม่น เฮ้ย ไปแล้วแหละ มันเปื้อน เฮ็ดจั่งใด๋น่ะได้ มันอยากเปื้อน แล้วมันอยากเฮ็ดยาก เฮ็ดครัวโลกพี่น้องก็สิหม่องล้างถ้วยล้างจาน เฮ็ดครัวโลกแบบ เดี๋ยวพ่นสาดพ่นหยังก็เฮาก็สิใส่อันนั้น คาวเหล็ก แม่นนะ เวลาเฮ็ดกินอยู่นอกมันสิเป็นโล่งๆ พี่น้อง แม่น เวลาเฮาเฮ็ดหยังมันเฮาเวลาเฮา บ่เหม็นบ่หยังก็มันบ่เปื้อน มันโล่ง อันนั้นก็เคาน์เตอร์ก็เริ่มเป็นคราบเป็นหยังแล้ว เอาสิซื้อยากำจัดคราบมาก็จัดอยู่ แต่ว่าเฮาอยู่ผู้เดียวบัดนี่ก็แกะๆ มันก็ง่ายเด้อเฮ้ย เวลาอยู่ผู้เดียวก็อยู่ในนี่แหละ นั่นแหละ อยู่ในก็ นางสิทำต้มยำน้ำข้นจ้า อยากกินน้ำข้น พอกินน้ำใสมาหลายแล้ว น้ำข้นบ่ได้กินนะ อำมาลาน่ะนางเคยเฮ็ดงานอยู่กรุงเทพฯ นะพี่น้อง นางเคยเป็นกุ๊ก นางเฮ็ดกับข้าวแซ่บได้ ตอนอยู่กรุงเทพฯ นะ นางก็เป็นกุ๊กเป็นกึ๊กค่ะ คือบ่เลย ไม่เอา กูลืมไปแล้ว อ้าว แต่ก่อนนางก็เป็นกุ๊กนะ หมู่ไปหาเฮ็ดกินสู่หมู่กินนั่นน่ะสิ เข้าครัวเนาะ นางก็ดูแลเรื่องอาหารเนาะ ร้านอาหาร ร้านคาราโอเกะ เรื่องอาหารไทยก็เป็น แม่น ทุกอย่างเลยแหละพี่น้อง เพราะว่าตอนนั้นอยู่กรุงเทพฯ นะเป็นคนเฮ็ดอาหาร แต่บ้านเฮาบ้านนอกเฮาคือว่าบ่ค่อยได้คลุกคลีกับมันก็จำได้อยู่ แม่น ก็พอได้อยู่ เฮ้ย มันมีซุป นางสิโชว์ฝีมือจ้า โอ้ย แต่ก่อนนางอยู่กรุงเทพฯ นางดูแลคาราโอเกะนะ เรื่องกับข้าวกับน้ำ นางเป็นคนเฮ็ดเด้พี่น้อง บ่ได้ว่างแล่นเข้าครัวก็ปุ๊บปุ๊บปุ๊บ แล้วนางไปเล่นนำนะ นางเป็นแม่ครัว เฮ็ดอยู่เฮ็ดกินได้ เฮ็ดกินแซ่บได้ แต่ซุมื้อนี้คือสิจืดจางไปแล้ว นี่คือทอดบ่ แม่นแล้วจั่งทอด ต้มยำแล้วจั่งทอด ใบมะกรูดนะ ทอด แต่เดี๋ยวจั่งโรยใบมะกรูด พึบเอาใบมะกรูดลง ตัวพระเอกแล้วลงไปจ้านะคะ โอ้โห เนื้อแน่นๆ เลยจ้ะ นี่นะ แน่น กินให้หนำใจไปเลย แม่น เหลือหลายถุงอยู่ปลากะ เอาไว้ให้แม่ ไปเบิ่งงานประเดชช่อง ฮะ ไปหาหม่องนั่ง ยังกูหยิบ กูก็หยิบก็ได้ เป๊ปซี่ก็บ่ค่อยได้เลือกว่าไทยหรือว่าลาว ไทยมันจะมีตรงชื่อลาว อ๋อ วันนี้ พอเป๊ปซี่ลาวบ่ค่อยซ่าเนาะ มันสิออกหวานๆ พี่เนาะ นางเป็นคนลงมือนะจ้า วันนี้จ้า จะกินต้มยำสองเสี่ยว แล้วก็ทอดแมงกอกจ้ะพี่น้อง ก็เอาพื้นความหลังตอนอยู่กรุงเทพฯ นางดูแลคาราโอเกะนะ นางนะไปเล่นนะ ก็นางนะดุเลยช่วงนั้นนะ ไปแล้วก็ไปนั่งเฮ็ดกับข้าวกินชิวๆ กันเนาะ คนนี้นางก็ดูแลคาราโอเกะ ให้มันสิยากอีหยังเนาะ ยามแขกมาพากันนั่งเล่น เป็นหัวหน้าใช่ไหม เออ หัวหน้างาน เออ นางก็พอลาไปเล่นนำก็พากันนั่งชิวๆ กันอยู่หน้าฮ้าน แล้วก็ยามผู้บ่าวพากันแซว พากันโฮ โอ้ย ม่วน พอแนวนางก็อิสระเนาะ นางอยู่ฮ้าน นางก็ คันเด็กน้อยบ่มาก็ส่ำอยู่ผู้เดียวเนาะ เนาะ ยามเด็กน้อยมาแล้วก็จั่งมาเฮ็ดเวียกอย่างเต็ม ม่วนอยู่ในสังคมสมัยก่อนครับพี่น้อง นั่งดิ่งพร้อม เป็นสุยา เฮ็ดทุกอย่างค่ะ ออกแขกพร้อม เออ จ้ะ นั่งดิ่งพร้อมดูแลบัญชกบัญชี คือกันนะกะ ขนาดบ่มีคนเปิดเพลงยังได้เป็นดีเจพี่น้องเอ้ย ตอนเฮ็ดงานอยู่บาร์น่ะ เป็นแคชเชียร์ก็เป็นมาแล้ว ยามแคชเชียร์ขาดก็เข้าไปนั่งแคชเชียร์ ทอนเงิน คิดรายเงิน เฮ็ดเป็นเบิดบัญชีนางนะ แล้วก็ยามดีเจบ่อยู่ก็ไปเปิดเพลงนะจ๊ะ Everything สุดแต่โควิดมาก็เลยมาอยู่บ้านนางนะ แซ่บแท้แน่นอนจ้ะ ว้า แป้งนัวน่ะมันบางทีก็อยากปลอมเนาะเฮ้ยเนาะ เห็นบ่เขาข่าวเขาจับแป้งนัว สะพอเราเฮ็ดกินมันจั่งเค็มเนาะ แต่พอมันจั่งเค็มเราเฮ็ดกินหั่นนะ คันเราซื้อมาอีกแต่ไทยน่ะโอเคอยู่ หมากนาวน้ำหลายอยู่บ่ หมากนาวในต้นเบิดยังวะ หมากนาวในต้นน่ะ หมากเดียวก็ใส่บ่เบิดน้ำ ความน้ำมันหลายนะ ใส่พริกเผาลงไป ต้มยำน้ำข้นนะจ๊ะวันนี้พี่น้องจ๋า นี่ เครื่องนี่สดใหม่ทุกอย่าง ส่ำสิแซ่บไปปูสาดกินอยู่เคียนน้ำตก แต่ว่า แซ่บๆ คนทำไม่สดไม่ใหม่นะจ๊ะ คนทำเก่าแล้ว เก่าแล้ว นี่ เจ้าเคยกินบ่พี่น้อง ต้มยำปลาไอ้ ปลาย่าง ปลานั่นใส่ไอ้เห็ดเผาะหนัง ปลาหนังใส่เห็ดเผาะหนังนี่ ปลาสีสัน บ่แซ่บใครมันรู้ไปเด้อจ้ะ เป็นคนเฮ็ด นั่งเฮ็ดกินก็หัวแซ่บพี่น้อง ปลากำลังเริ่มเปื่อยแล้วจ้า สีสัน เป็นตาแซ่บเฮ้ย น้ำข้น เค็มบ่ ปอดอก บักหลายๆ นี่ นี่ใส่นมลงไป ข้น ต้มยำน้ำข้นสูตรอำมารานะจ๊ะพี่น้องจ๋า ส่ำสิแซ่บ เห็ดเผาะใส่เห็ดเผาะหนังกับปลาหนังแกงใส่เห็ดเผาะหนัง นี่มันแซ่บ เห็ดเผาะหนัง นี่พี่น้อง เจ้าว่าแซ่บบ่ ปากกูตาย แซ่บแท้แน่นอน ปากกูตายจะไม่ นี่แซ่บแท้ โอเคจ้ะ ปงโต๊ะเลย แล้วจั่งตัก ไปจ้ะ นางสิทอดแมงกอกต่อนะจ๊ะ นี่เฉยเนาะ กูละงง หลายพร้อมนั่นติ หายากเลยพี่น้อง เฮาบ่ได้เยื้อนี่มันมา อยู่ตามต้นงิ้วเนาะ แต่ว่ามันต้องหลาย เขาว่ามันอยู่ในป่าอ้อยมันเป็นติ บ้านเฮามันบ่ได้ค่อยมีไผไปเยื้อง แต่ว่ามันมาตอมไฟซื่อๆ แล้วได้บักหลายๆ จะเบิ่งพี่น้อง มันต้องหลาย คิดเอานี่มาตอมไฟเด้นี่ ไข่อยู่จ้ะ ไข่อยู่บางโต ขนาดมาตอมไฟเด้นี่ยังหลายพี่น้อง เฮาสิไปนั่งกินแคมน้ำตกจ้ะ สองคนจ้ะพี่น้องจ้ะ ทอดแมงกอกแล้วก่อน พี่น้อง ทอดแมงกอกเป็นตากินแฮง น่ากินไหมเอ่ย ว้าว ทอดแมงกอกเป็นตากินแฮง กรอบจ้า เดี๋ยวยังบ่ค่อยกินจะเพิ่มตายนะจ๊ะ ขากะดีทอดแมงกอกกันนะ จะแซ่บพี่น้อง มันบ่กรอบเลยบ่จักเลย ที่จริงมันอ่อนๆ อย่างไรแมงกอกนะ คักอีหลี สีอ่องๆ อยู่ ตะแกรงมีไหม สีสันเป็นตาแซ่บพี่น้อง เสร็จแล้วเฮาก็สิได้ไปกินข้าวแล้วจ้ะพี่น้องจ๋า ฝากบรรยากาศไว้ส่ำนี้พี่น้อง ทอดแมงกอกแล้วเรียบร้อย ใส่จานงามๆ เลย ป้า คันเป็นแม่ค้าอยู่แคมทางนะ ขายได้หลายบาทได้เนี่ยนะ เขาใส่แมงกอกยุบเดียว ที่เหลือก็มีแต่ใบ ที่เหลือมีแต่ใบมะกรูด เขามีใบมะกรูดเป็นสวนเนี่ย ใบมะกรูด ใส่กับหอมพี่น้อง เลิศ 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 นี่ อยู่ จานหนึ่งพอดีเลย สวยๆ เลยจ้ะ ยั่วๆ โรยด้วยรสดีนิดนึง ลายๆ เดิมสิเค็ม นี่ รสดีกับลมเขา พอแล้ว จ้า จ้าพี่น้อง เสร็จแล้วเรียบร้อย ไปกินข้าวจ้า ฝากบรรยากาศสักทีเดียวจ้า บ๊ายบายจ้า พี่น้องจ้า เรียบร้อยแล้วของแซ่บ